นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์นั้นซึ่งเป็นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้เสด็จดับขันธปรินิพพานนานมาแล้วด้วยเศียรเกล้า กราบขอโอกาสพ่อแม่ครูบาอาจารย์ พระเถรานุเถระคณะสงฆ์ ขอความเจริญในธรรมจงบังเกิดมีแก่ศรัทธาสาธุชนทุกท่านทุกคน ลำดับต่อจากนี้ไป อาตมาภาพ พระครูสุภัทรธรรมโมภาส เจ้าอาวาสวัดป่าหนองไฮ บ้านท่าเมือง ตำบลท่าเมือง อำเภอดอนมดแดง จังหวัดอุบลราชธานี จะได้กล่าวธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ให้พวกเราท่านทั้งหลายได้สดับรับฟัง จงตั้งใจฟังโดยเคารพเถิด มาเยี่ยมมายาม นานทีปีหน บ่ค่อยได้มา แล้วก็การแสดงธรรมนี่ก็น่าจะเป็นครั้งแรกซ้ำบ่จัก อยู่นี่นะ สถานที่แห่งนี้ แสดงที่อื่นนั่นก็จะมีอยู่มากอยู่ดอก แต่ว่าสถานที่แห่งนี้เนี่ยก็น่าจะเป็นครั้งแรก ถ้าจำบ่ผิดเนาะ ญาติโยมหลายคนก็สิจักอาตมาภาพ หลายคนก็สิบ่ฮู้จัก เป็นหยังจั่งบ่ฮู้จัก บ่ค่อยพ้อกัน บ่เคยพ้อกัน ก็เลยบ่ฮู้จัก จักอาตมาภาพก็จัก พระเดชพระคุณหลวงพ่อผู้ล่วงลับนี่ก็เคยเดินทางไปร่วมบุญ หลวงพ่อจะเป็นประธานนำพาญาติโยมไปสังฆทานในช่วงของการเข้าพรรษา หลายปีเด้ หลายปีจนวาระสุดท้ายของพระเดชพระคุณหลวงพ่อ แล้วก็อีกองค์หนึ่งก็ฮู้จัก มักคุ้นเคารพนับถือครูบาอาจารย์ ก็ครูบาอาจารย์ทองหล้า ที่เพิ่นมาอยู่นำนี่แหละเด้อ ฮู้จักกัน ฮู้จักกัน เคารพกัน เมื่อเพิ่นบอกแล้วก็พอมาได้ มื้อนั้นมื้อนี้เด้อ ว่าซั่น ก็อยากมาฮู้ อยากมาเห็นนั่นล่ะ อยากมาเห็น เห็นไผล่ะ ว่าซั่น เห็นศรัทธาญาติโยม ญาติโยมยังสนใจฝักใฝ่บ่ ยังสนใจฝักใฝ่อยู่ ซั่น ก็น่าสนับสนุน สนับสนุนในเรื่องของการประพฤติปฏิบัติ ในเรื่องของการบุญ ในเรื่องของการกุศลนี่ล่ะ การบุญของเฮาเนาะ การบุญของเฮาในสายวัดป่า ในสายวัดป่า คันเป็นป่าอีหลี คือจั่งป่าพวกหมู่เฮานี่ก็สิจัดประมาณนี้ล่ะเนาะ จัดประมาณใด จัดประมาณ ถ้ามีการบุญเกิดขึ้นก็มีการฟังธรรม เป็นหยังจั่งฟังธรรม เพราะว่าการฟังธรรมนั้นมีอานิสงส์ อานิสงส์แห่งการฟังธรรมมีอยู่ห้าอย่าง หนึ่ง ผู้ฟังย่อมได้ฟังสิ่งที่ยังไม่เคยฟัง สอง สิ่งใดได้ฟังแล้วแต่ยังไม่เข้าใจชัด ย่อมเข้าใจในสิ่งนั้นชัด สาม บรรเทาความสงสัยลงเสียได้ สี่ มีความเห็นถูกต้องได้ ห้า จิตของผู้ฟังย่อมผ่องใส จิตผ่องใส ถ้าจะดูแล้วก็คือฟังไปนำ พิจารณาไปนำ หรือทำสมาธิไปนำก็ได้ บางครั้งเทื่อการฟังนี่ ฟังอยู่แต่ว่ามันบ่เข้าใจเด้ มันได้ยินซื่อๆ ตัวมันได้ยินที่มันเข้าใจ มันเข้าใจอยู่กับการปฏิบัติของเฮา อาตมาภาพจะเล่าประสบการณ์เกี่ยวกับการได้ยิน แต่บ่เอาเสียงยินนั่น เสียงได้ยินนั่น เข้ามาสู่ใจ ใจเฮาอยู่ไส จิตเฮาอยู่ไส จิตเฮาอยู่กับการภาวนา อันหลายปีมาแล้วล่ะ ได้มีโอกาสได้ไปจำพรรษา อยู่ทางภาคเหนือ อำเภอป่าซาง จังหวัดลำพูน อยู่ดอยม่อนจอมธรรม พอตกกลางพรรษามา หลวงพ่อเจ้าคณะอำเภอ เพิ่นก็จะจัดงานเทศกาลของชาวเหนือ หรือว่าชาวลำพูนนั่นละ ว่าเป็นเทศกาลงานตานก๋วยสลาก ตานก๋วยสลาก ตานก็คือทาน ก๋วยคือกะต่า กะต่าใส่ของไปทาน กะต่าใส่ของไปทาน เพิ่นก็มีหนังสือมา เพิ่นก็มาบอกว่าให้พระในเขตตำบลอำเภอน่ะไปร่วมกันอยู่ที่วัดพระพุทธบาทตากผ้า อยู่วัดพระพุทธบาทตากผ้า ซึ่งเป็นวัดอำเภอ แล้วก็ถึงเวลาก็ไป ไปกับพระรูปหนึ่งเนาะ รูปหนึ่งหรือสองรูปนี่ละ ไปนำกัน สิแม่นสองรูป สองรูป เพราะจำพรรษานำกันสาม มีสามเณรรูปหนึ่ง ไปสองรูป ไปฮอดเฮาบ่เคยเห็น บ่เคยเห็น บ่เคยเห็นจั่งใดว่าซั่น คนหลายหลาย คนหลายหลายนั่นน่ะ ประมาณ 2-3 พันคนเห็นจะได้ โดยประมาณเด้ บ่ได้นับดอก นับบ่เป็น บ้านนี่ก็เสียงนี่ก็จะมีอยู่ทุกแก่ เสียงประกาศก็มี เสียงอนุโมทนาก็มี เสียงถวายทานก็มี มันจะเป็นกลุ่มไผกลุ่มมันอยู่ ไผอันใดอันใดมาก็ไปถวายพระสงฆ์ เฮาไปเฮาก็บ่ฮู้จักประเพณีเขา เมื่อบ่ฮู้จักประเพณีเขาก็แนมเบิ่ง แนมเบิ่งพระ มันก็ โยมก็สินำของที่เจ้าของสิถวายนั่น ก็สิเล็งไปใส่พระที่เพิ่นจับได้นั่น จับสลากได้วัดใดมันก็สิไป ไป ไป แล้วก็สิมีเสียงให้พร อึกกระทึกครึกโครมอยู่ เสียงนั้นดัง ให้ว่าบ่มีหม่องออกหม่องเข้าเลย มีกระทั่งถึงว่ามีมรรคนายกนะ ประกาศให้ทายกหรือว่าไผก็ตามที่เอาเงินใส่ซองของเณรนั่นไป ให้เอามาคืนเณรเด้อ ว่าซั่นมันสิบาป มันสิตกนรก จั่งซี้ก็มี ในคำประกาศเพิ่นนั่น ก็เลยเอาเสื่อมาปู เอาเสื่อมาปูลงแล้วก็นั่ง พอนั่งลงเท่านั้นก็โยมก็เอาของมาถวายเด้ อันที่ว่าก๋วยสลากนั่นก็เอาของมาถวาย มาถวายแล้วก็ให้พร ให้พรเขาเจ้า ให้พรแล้วก็กลุ่มใหม่มา ก็กลุ่มใหม่มา บาดนี้ช่วงที่มันบ่มีผู้ใดเอาของมาถวายนะ เฮาสิอยู่จั่งใดบัด ก็เลยบอกหมู่ที่ไปนำกันนะ พระไปนำกัน บอกว่าจั่งใด เฮาภาวนาเนาะ ภาวนาตามที่พ่อแม่ครูอาจารย์เพิ่นสั่งสอนมา ภาวนาพุทโธนี่ล่ะ พุทโธ เบิ่งลมหายใจเข้าออก ภาวนาพุทโธ พอว่าแล้วหมู่เพิ่นก็นิ่งไป เพิ่นก็หลับตาเข้า เพิ่นก็ภาวนาเพิ่น อาตมาภาพก็เริ่มภาวนา ก็พุทโธ พุทโธไปนี่ล่ะนะ เสียงมันก็ดังของมันอยู่เด้ เสียงก็ดังของมันอยู่ ดังอึกกระทึกนั่นล่ะ ดังไปคนละแนวเด้ เพราะว่าประกาศไปคนละอย่าง เสียงให้พร เสียงถวายทาน เสียงอนุโมทนา เป็นเสียงจั่งซั่นล่ะ เสียงประกาศ พอนั่งไปก็เบิ่งลมหายใจเข้าออก ลมหายใจเข้าพุท ลมหายใจออกโธ พุทโธ พุทโธ พุทโธไป มันน่ะ เสียงน่ะมันมีอยู่ แต่ว่าเฮาบ่ได้ยิน เสียงมีอยู่แต่บ่ได้ยิน มันเป็นจั่งใด ลองเฮ็ดเบิ่งเด้อญาติโยม ลองเฮ็ดเบิ่ง เสียงมีอยู่แต่ว่าบ่ได้ยิน คือใจเฮาบ่เอาไปยุ่งเกี่ยวกับเสียง เสียงมันมีอยู่ เสียงไม่ได้ดับ เพราะว่าเสียงมันมีอยู่แล้ว แต่ว่าเราไม่ได้ยิน แล้วบ่ได้ยินเนี่ย เพราะหยัง เพราะจิตเฮาบ่ไปดึงเขามา บ่ไปเอาเขาเข้ามา บาดนี้เมื่อบ่ไปเอาเขาเข้ามา เฮาเห็นหยังบัด เฮาเห็นตั้งแต่ลมเข้าลมออก พุทโธ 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 อยู่จั่งซี้ล่ะ ก็สิอยู่ประมาณนานเติบ นานเติบ ก็จะมีโยมเอาของมาถวายอีก เขามานั่งลง เฮาก็ลืมตาขึ้น ก็ให้พรเขาไปอีก นั่นก็สิเป็นครั้งหนึ่งของการปฏิบัติภาวนา เป็นครั้งหนึ่งของการที่เรียกว่าแยกเสียงออกจากความสงบ ความสงบนี่มันก็สิเป็นของมัน เสียงก็สิเป็นของมัน ที่มันวุ่นวายอยู่ทุกมื้อนี่ หรือว่าทุกวินาที ทุกวินาที ทุกวี่ทุกวันเนี่ย เพราะอะไรมันจึงวุ่นวาย เพราะเราไปรับอารมณ์ภายนอกเข้ามา เมื่อไปรับอารมณ์ภายนอกเข้ามาเนี่ย โอ้ย บ่จักหยังต่อหยังเด้ มันเข้ามา รับด้วยทางใด รับด้วยทางตา รับด้วยทางหู รับด้วยทางจมูก ทางลิ้น ทางกาย ทางใจเนี่ย ตาเห็นรูป หูฟังเสียง จมูกดมกลิ่น ลิ้นลิ้มรส กายถูกต้องสัมผัส บาดนี้เฮาไปรับเอามานั่นคืออารมณ์ภายนอก เมื่อไปรับอารมณ์ภายนอกเข้ามาแล้ว เฮาสิสงบได้บ่ บ่ได้เด้ มันปรุง มันปรุง ถ้าเป็นรูปสวยๆ เฮาชอบ ถ้าเป็นรูปบ่สวยเฮาซัง เสียงก็คือกัน ถ้าเป็นเสียงเพราะๆ เฮาชอบ ถ้าเป็นเสียงที่บ่เพราะเฮาก็ซังนะ มันก็มีรูป มันก็มีซัง มีฮัก มีซัง มีฮัก มีซังอยู่จั่งซั้น มีพอใจ บ่พอใจ แต่ถ้าเฮาบ่รับเข้ามา เสียงก็สักแต่ว่าเสียง รูปก็สักแต่ว่ารูป กลิ่นก็สักแต่ว่ากลิ่น ลิ้นลิ้มรสอะไรต่างๆ มันสักแต่ว่าทั้งนั้น สักแต่ว่าเฮาได้ยินอยู่ แต่ว่าเฮาบ่ได้เข้าไปยึดในเสียงนั้น นี่เป็นจั่งซั้น อันที่นี่ก็การบุญการกุศลของเฮาเนาะ การบุญการกุศลของเฮา ให้มันมีสามอย่างนี่เด้อ ญาติโยมสาธุชน ให้มันมีสามอย่าง สามอย่างหยัง เรื่องของทานนี่เฮาเฮ็ดมาดนแล้ว เรื่องของทานนี่เฮาเฮ็ดมาดน เฮ็ดมาแต่พ่อและแม่พุ้น อาตมาภาพเนี่ยก็สังเกตเบิ่งโยมแม่ โยมแม่ให้ทานนี่ จักไผเป็นผู้สอนลาว ก็สิแม่ลาวตั๋วสอน บ่แม่น แม่ลาวนั่น แม่ของแม่อาตมาภาพนี่คือยายนี่ ลาวตายตั้งแต่อันแม่อายุ 7 ขวบ แม่อายุ 7 ขวบ แต่ว่าเมื่อแม่ลาวมาแต่งงานมีลูกมีเต้าแล้ว ไผเป็นผู้สอนลาวทำบุญให้ทานนะ อาตมาภาพก็บ่ได้สอนลาว เวลาลาวสิไปให้ทานเนี่ย ลาวตั้งใจแท้ๆ ลาวตั้งใจ ปรุงอาหารจั่งซี้ ลาวก็จะปรุงไว้ต่างหาก อันนี้ส่วนนี้แม่สิเอาไปจังหันเด้อ อย่ามาต้องของแม่เด้ อันซุมนี่เป็นของพระเจ้ากินเนี่ย กินมันนี่เอาให้ลูกนี่ส่วนหนึ่ง ส่วนของสิเอาไปทานนี่ ลาวสิกันไว้เลย กันของลาวไว้ บาดนี้บักผลไม้ต่างๆ นี่คือกัน ตามฤดูกาล ตามฤดูกาล บักพร้าวแซงนี่ มันคือสิเป็นลิ้นหมาล่ะ เป็นลิ้นหมา กินน้ำมันได้ มันสิเป็นลิ้นหมา มันกำลังกินแซ่บๆ เนี่ย เอาไว้ให้แม่แหน่เด้อ แซงนั่น แม่สิเอาไปวัด ข้าวใหม่เอ่ย ผลไม้ใหม่เอ่ย ลาวสิเอาไปวัด นั่นก็คือการให้ทานเนาะ การให้ทาน แต่กี้ก็บ่เข้าใจดอก ซุมื้อนี้มาเข้าใจแล้ว โอ้ แม่ลาวเฮ็ดตามกาล ตามกาลที่มี ตามกาลที่มีนั่น เฮามีหยังเฮาก็ทานอันนั้น เฮามีข้าวเฮาทานข้าว อย่างมื้อนี้ล่ะ อาตมาภาพเดินทางมาก็มีโยมประสงค์ มีโยมประสงค์จะถวายข้าวสาร ถวายข้าวสารไปไว้วัด เพื่อให้หุงถวายพระสงฆ์ ว่าซั่นว่า อาจารย์สิผ่านมาทางนี้บ่ หรือสิมาวัดนั่นวัดนี้บ่ สิเอาไปลัดจั่งซี้นะ นี่ก็แสดงว่าเขาฮู้จัก ฮู้จักน้ำใจ ฮู้จักการ จากการได้ยินได้ฟัง เมื่อฮู้จักจากการได้ยินได้ฟัง ก็เลยเป็นเรื่องดี เรื่องดีของญาติของโยมเนาะ เวลาเฮามีการทำบุญให้ทาน เฮาก็ยิ่งได้ยินได้ฟังนำพร้อม บาดได้ฟังก็ได้ฟังหลายองค์เด้ บ่แม่นได้ฟังองค์เดียว อย่างองค์มาเว้าอยู่เดียวนี่ก็สิบ่เคยได้ยินดอก บ่เคยได้ยินว่า อ้าว แยกจิตมันเป็นจั่งใด แยกจิตออกจากเสียง แยกเสียงออกจากจิต มันเฮ็ดได้ส่ำใด ว่าซั่น บ่เคยได้ยินในเจ้าของหั้นนะ ก็เลยมาแชร์ประสบการณ์ให้ฟังเนาะ เรื่องของการให้ทานนี่ เฮาให้มาโดน ให้มาโดนเด้ บางครั้งบางทีก็เข้าใจ เข้าใจดี เข้าใจดี อย่างอาตมาภาพยกโยมแม่อาตมาภาพ ถือว่าลาวเข้าใจในการให้ เพราะว่าลาวเฮ็ดของดีเด้ ของจะเอาไปทาน ลาวเฮ็ดดี เป็นของสะอาดนะ เป็นของสะอาด เป็นของประณีตนะ บ่ให้ตามกาลจั่งซี้ ลาวเฮ็ดได้ถูกต้องดีงาม บาดนี้หลายๆ ท่าน หลายๆ คน หลายๆ ท่าน หลายๆ คน เฮ็ดบาปซะก่อนจั่งทำบุญ เฮ็ดบาปซะก่อนจั่งทำบุญ มันสิมีอยู่ทั่วๆ ไปเด้ เฮ็ดบาปซะก่อนจั่งทำบุญ อาตมาภาพไปจำพรรษาอยู่หม่องหนึ่ง อยู่เขตอำเภอตระการพืชผล ก็ไปซุมื้อย่างบิณฑบาตก็ผ่านไปหั่นละ ก็ผ่านไป ผ่านไป ไปมื้อหนึ่งเนาะ พ่อใหญ่หนึ่งลาวกำลังตีหัวงัวอยู่ ลาวฆ่างัว ลาวตีหัวงัว พ่อใหญ่นั่นน่ะบ่เคยใส่บาตรจักเทื่อดอก บ่เคยใส่บาตรจักเทื่อ แต่บิณฑบาตอยู่เด้ บิณฑบาตก็ผ่านไปหั่นละ ผ่านไปหน้าบ้านนะหั่นละ แต่ว่าภรรยาแกจะมาใส่บาตรอยู่ แต่ว่าตัวลาวเองนั่นแกสิบ่ค่อยได้มาใส่บาตร มื้อนั้นไปมันกำลังตีงัวอยู่ ตีหัวงัวแล้ว ลาวก็สิฆ่างัวนั่นละ เว้าง่ายๆ ซะ อาตมาภาพแนมไปเห็นแล้วก็บ่แนมเด้ บ่แนมต่ออีก ว่า เอ้า คนฆ่างัวตัวนั้น ว่าซั่นว่า ก็ผ่านไป ผ่านไปบิณฑบาต บิณฑบาตเข้าไปจนกว่าสิออกมาเนาะ เขาก็พวกชำแหละ เขาก็ชำแหละไปแล้ว บาดนี้กลับออกมานั่น แล้วถือกองข้าว ถือกองข้าวแล่นนำ นิมนต์อาจารย์ นิมนต์ นิมนต์ ว่าซั่น สิใส่บาตรนั่น สิใส่บาตร แต่กี้แต่ก่อนบ่คิดเด้ บ่คิดสิใส่บาตร ไปทำบาปแล้วเพิ่นจะคิดใส่บาตรนะ มันคุ้มบ่ล่ะ ทำบาปซะก่อนจั่งทำบุญนั่น บุญมันก็คือบุญเด้ บาปมันก็คือบาปเด้ มันบ่ได้ผสมกันเด้ มันบ่ได้ผสมกัน บุญก็คือบุญ แต่ว่าบาปคือบาป อันใดล่ะมันหลายกว่ากัน บาดนี้ อันใดมันหลายกว่ากัน คันบาปมันหลาย ผลของมันก็คือความทุกข์ ความทรมาน ทุกข์นั่นคือทุกข์ใจ ทรมานนั่นก็ทรมานกาย เพราะว่าบาปมันเยอะ บาปมันเยอะ ถ้าบาปมันเยอะมันสิเป็นจั่งซั้น ถ้าบุญมันเยอะมันก็สิความสบาย สุขกายสบายใจ นี่คือบุญมันเยอะ ถ้าบาปมันเยอะมันก็สิทุกข์กายทุกข์ใจ นั่นเป็นจั่งซั้นเด้ ผลของมัน เมื่อผลของมันเป็นจั่งซั้นน่ะ เฮาก็เลยศึกษาควบคู่กันไป เวลาทำบุญ เวลาให้ทานเนี่ย เฮาก็ศึกษาควบคู่กันไป โดยเฉพาะอยู่ในวัดป่าของเฮานี่ เฮาสิได้ยินเนาะ อาตมาภาพมาบวชเข้าไปใหม่ๆ เนาะ มันจะมีคุณแม่ แม่ชี แม่ชีนั่นลาวอายุลาวมากแล้ว สิ 80 ปีแล้ว ลาวก็มาบวชอยู่นำ มาบวชอยู่นำ เฮาเป็นพระใหม่ เป็นพระใหม่ เป็นผ้าขาวซั่นแหม เป็นผ้าขาว ก็ไปถามลาวเด้ ไปถามข้อปฏิบัติต่างๆ นำแม่ชีนั่น เป็นผ้าขาวเนาะ ลาวก็ว่าลูกว่าหลาน ลาวก็สอน ลาวก็บอก ลาวบอกหลายอันหลายแนว เนี่ย เป็นจั่งซั้นเด้ เป็นจั่งซั้น แล้วก็การที่เฮาอยู่ป่านี่ อยู่ป่า ครูบาอาจารย์เพิ่นสิบอกเลย เพิ่นสิบอก อย่าสิเอาสัตว์มาฆ่าในวัดเด้อ ว่าซั่น อย่าเอาสัตว์มาฆ่าในวัด อย่าเอาสัตว์เป็นๆ น่ะมาปรุงอาหารในวัด เนี่ย เพิ่นสิบอก เป็นหยังเพิ่นจั่งบอก เอ้า ก็มันเป็นบาป ตัวนั้นมันเป็นบาป เพิ่นก็บอกให้เนี่ย บอกหยัง บอกให้เฮาละ บอกให้เฮาเว้น บอกให้เฮาเลิก บอกให้เฮาถอน ซั่นเด้ คันมัน ของมันเป็นบาป เพิ่นสิบอกจั่งซั้น บาดนี้ คันเพิ่นบอกแล้วจั่งซั้น บาดนี้ก็ยังขืนทำอยู่ซั่น โอ้ย อาตมาภาพเศร้าใจเด้ เศร้าใจ เศร้าใจนำหยัง นำคนบอกไปแล้วบ่ได้ยิน ฟังอยู่เด้อ แต่มันบ่ได้ยิน มันอาจสิเป็นลักษณะใดก็บ่ฮู้ละ ได้ยินอยู่เด้ ได้ฟังอยู่เด้ แต่บ่ได้ยิน บ่ได้ยินคือบ่เอาใส่ใจ บ่เอาใจเข้าไปใส่ เว้าเรื่องว่าละบาปบำเพ็ญบุญ ละบาปบำเพ็ญบุญ คือจั่งพระอาจารย์มันเทศน์ไปว่าหั่นนี่ล่ะ โอวาทของพระพุทธเจ้านะ ละบาปบำเพ็ญบุญ ทำจิตใจให้ผ่องใส เพิ่นว่าซั่น เพิ่นก็เทศน์ไปว่าหั่น บาดนี้ก็มีที่ว่าเศร้าใจนะ มันเศร้าใจนำหยัง เศร้าใจนำเขาเอาบุญเฮาไปปรารภบาป ไปปรารภการทำบาป เมื่อหลายปีที่ผ่านมา คือสิประมาณ 10 ปีที่ผ่านมา เป็นหยังคือว่า 10 ปี ปีนี้อาตมาภาพมันย่างเข้า 60 ปี อายุ 50 ปีนั่น ว่าเฮาเกิดขึ้นมานี่ มันเคิ่งร้อยแล้วตั๊วนี่ อายุเฮา 50 ปี เฮาควรจะทำบุญคล้ายวันเกิด คล้ายวันเกิด ทำให้มันเป็นกิจจะลักษณะ นิมนต์ครูบาอาจารย์มา 50 วัด นิมนต์พระอาจารย์ ครูบาอาจารย์มาร่วมงาน 50 วัด มอบทุนให้เด็กน้อยนักเรียน 50 ทุน ทุนละ 500 นะ เพิ่นทำบุญเด้ เพิ่นทำบุญ นอกจากมอบทุนแล้วก็ปล่อยสัตว์อีก ปล่อยสัตว์นี่เป็น 5,000 เด้บัด เป็น 5,000 ปล่อยหยัง กุ้งหอยปูปลา กุ้งหอยปูปลานี่ก็ระลึกได้ละ ว่าแต่ตั้งแต่สมัยเฮาเป็นโยมอยู่พุ้น เฮาก็เป็นคนละผู้หนึ่งชาวไร่ชาวนา หอยนี่ก็เบิดหลาย หลายร้อย กุ้ง ปู ปลา กบ เขียด หมู่นี่แม่นเบิด เบิดหลายร้อยหลายพันโต บาดนี้เฮาสิมาทำบุญนี่ เฮาก็ต้องปล่อยเขา ไปซื้อมาแล้วก็ไปปล่อยตามแม่น้ำลำคลอง และอีกอย่างหนึ่ง บาดนี้วันเกิดอาตมาภาพ คล้ายวันเกิด มันเกิดในช่วงของการเข้าพรรษาเด้ เกิดในช่วงของการเข้าพรรษา คือเดือนกันยายน ปลายเดือนกันยายน เมื่อมันเกิดในช่วงของการเข้าพรรษา มันเป็นฤดูที่อุดมสมบูรณ์ อุดมสมบูรณ์ บ่ว่าสิปูปลานาน้ำอิหยังต่างๆ อยู่ในช่วงของกลางพรรษาหน้าฝน บาดนี้ไม้ไผ่ ไม้ไผ่นั่นก็บ่แม่นไม้ไผ่วัดเด้ วัดบ่ได้ปลูก เพราะว่าโยมเขาปลูกไว้แล้ว แล้วเขาขายที่ให้วัด เขาขายที่ให้วัด แล้วบาดไม้ไผ่มันก็ขึ้นมา มันเป็นหน่อ มันก็พอดีอ่อน พอดีอ่อนกับ พอดีกับสิเฮ็ดบั้งข้าวหลาม เฮ็ดบั้งข้าวหลาม อาตมาภาพสิทำบุญก็เลยว่า ไม้ไผ่เฮามันหลายเนาะโยม ไปเอาไม้ไผ่มาหลามแหน่เด้อ หลามไว้ เอามาถวายครูบาอาจารย์ แล้วก็แจกญาติโยมที่มาร่วมงานเฮานำ ว่าซั่น หลาม หลามอยู่ไสล่ะ หลามอยู่ในวัดนี่ล่ะ เพราะว่าหยัง ในวัดเฮามันบ่อึดฟืน ฟืนมันบ่อึด สิไปเอาอยู่ไสก็ได้ ไม้มันหัก มันเพลงมา ไม้ตาย ไม้งา มันหัก มันเหี่ย เอามาเฮ็ดฟืน แล้วก็หลามบั้งข้าวหลามไว้เด้อ เอาให้มันได้จัก 500 บั้งพุ้นละ ว่าซั่นว่า โยมก็เข้าใจเด้ โยมก็มาวัดซุมื้อ มันก็เข้าใจ เข้าใจแล้ว ทีนี้เข้าใจแล้ว เข้าใจแล้วก็ฮอดมื้อมันเด้ บาดฮอดมื้อมัน อาตมาภาพบ่ได้หัวซาเด้ คันได้สั่งงานไปแล้วนะ สั่งงานพระคือกัน สั่งงานโยมคือกัน คือสั่งนี่คือแล้ว แล้วผู้รับไปนี่ก็ให้เฮ็ดให้เต็มที่ พระรับไปก็เฮ็ดให้เต็มที่ โยมรับไปก็เฮ็ดให้เต็มที่ บาดนี้โยมรับไป บาดมันก็มีผู้หนึ่งหั่นล่ะ เอาไปเผาอยู่นาผมก็ได้ นามันก็ต่อวัด บาดนี้ไปเผาอยู่นาต่อวัด เพิ่นก็สิบ่คิดหยังดอก ผู้นั้นเพิ่นก็ไปเผาอยู่นาผมก็ได้ หมู่ก็เลยว่า เออ เอาไปเผานาเจ้าพุ้นก็ได้เด้อ ก็เลยเอาไปเผาอยู่ใต้วัด ใต้วัดก็ใกล้ๆ หั่นละ มีทางขั้นอยู่ บาดเผาไปได้คราวหนึ่ง คราวหนึ่งบ่โดนก็มีคนเข้ามา ขี่รถเข้ามา คนก็หมู่พวกเขาหั่นละ มาแล้วมาถามว่าจั่งใด ถามว่า เอาอยู่บ่หมู ว่าซั่น เอาอยู่บ่หมู พวกเผาข้าวหลามอยู่หั่นว่า เอา ว่าซั่นว่า เอาเฮ็ดจั่งใด ไปหาหมูมาฆ่า ฆ่าแล้วก็แบ่งกันกินอยู่หั่น กินอยู่หม่องเผาบั้งข้าวหลามหั่น ตอนเผาบั้งข้าวหลามนี่มันเกิดจากไผ เกิดจากอาตมาภาพบอกว่า เผาหลายๆ เพื่อสิได้เอาถวายพระ เพื่อสิได้แจกญาติโยมที่มาร่วมบุญ นี่มันเป็นบุญเด้ มันเป็นบุญ แต่ว่าเอาหมูมาฆ่าเนี่ย สู่กันกินอยู่หั่น มันเป็นบาป มันเป็นบาป หลังจากงานแล้วเด้จั่งฮู้ งานแล้วฮู้ บัดนี้จ่มแล้ว อาตมาภาพจ่ม จ่มหยัง ทำบุญแท้ๆ หมู่เจ้าเนี่ย เอาบุญข้อยไปเฮ็ดบาปเบิด บุญข้อยเนี่ยมันบุญบริสุทธิ์เด้ มันบริสุทธิ์ใจเด้ มันคิดบริสุทธิ์ใจ แต่ว่าเจ้าน่ะเอาบุญข้อยน่ะไปเฮ็ดบาปเนี่ย คนส่วนมากสิเป็นจั่งซี้เด้ สิเป็นแบบนี้ แบบนี้ก็คือว่าเวลาทำบุญ ทำบุญเนี่ย ปรารภบุญแต่ไปทำบาปเนี่ย มันบ่ถูกต้องเด้อ ญาติโยมสาธุชน และสิเฮ็ดอยู่ไสก็ซ่าง คันหม่องใดเขาเจ้า ทำบุญน่ะ ปรารภบาปนั่นน่ะ ให้เซาโลดนะ อย่าสิเฮ็ดนำ อย่าสิส่งเสริม เป็นหยังว่าซั่นว่า มันเป็นคนละเรื่อง บุญนั่นคือความสุข บาปมันคือความทุกข์ นั่น บาปมันคือความทุกข์ ยิ่งมาเอาบุญเฮาไปเฮ็ดบาปนี่ โอ้ย จ่มแล้วจ่ม จ่มจนเขาได้มาขอขมา เขาก็บ่สบายใจคือกัน ผู้รับไปนั่นล่ะ ผู้รับว่าจะเฮ็ดให้นั่นล่ะ บ่สบายใจ หลวงพ่อจ่มก็สิแม่นโยมพ่อ ผู้เพิ่นเข้าวัดนั่นล่ะ เพิ่นสิเว้าให้ลูกให้หลานเพิ่นฟัง เขาก็จนมาขอขมาอาตมาภาพ คันบ่ขอขมามันก็เป็นบาปอยู่หั่นน่ะ บาดนี้คันขอขมาแล้วมันสิเป็นบาปบ่ มันก็เป็น เพราะว่าคันเฮ็ดบาป มันขอขมาปานใดมันก็เป็นบาป แต่ว่าบาปกับอาตมาภาพมันบ่มี เป็นหยังจั่งบ่มี มันเป็นอโหสิกรรมไปแล้ว อันนี้เป็นอโหสิกรรมไปแล้ว องค์สมเด็จพระสัมมาสัมพุทธเจ้า เพิ่นตรัสไว้อยู่บ่ การฆ่าสัตว์บำเพ็ญบุญเนี่ย อาตมาภาพเว้าอยู่เรื่อยๆ เด้ เว้าอยู่เรื่อยๆ เพราะหยัง เพราะมันเห็นอยู่เรื่อยๆ เนาะ มันเห็นอยู่เรื่อยๆ เมื่อมันเห็นอยู่เรื่อยๆ แล้ว บาดเทื่อนี้ก็ มันเป็นบาป มันเป็นบาป แท้บ่ฆ่านี่มันก็เป็นบาปอยู่แล้วเนาะ อาตมาภาพจะยกตัวอย่างให้ฟังเนาะ อาตมาภาพมีโยมอาคนหนึ่งเนาะ เพิ่นเสียไปแล้วล่ะ ตอนเพิ่นเสียไปนั่น เพิ่นสิป่วย ป่วยเรื้อรังเด้ ได้ลูกคนสุดท้ายแล้ว เพิ่นก็สิป่วย ป่วยยืน เอิ้นว่าป่วยยืน ไปได้อยู่แต่บ่มีเหื่อมีแฮง ป่วยได้ ไปได้อยู่แต่ว่าบ่มีเหื่อมีแฮง เมื่อบ่มีเหื่อมีแฮงน่ะ สุดท้ายก็ถึงแก่ความตาย ตายแล้วก็นิมนต์ครูบาอาจารย์ไปฌาปนกิจศพ ว่าเป็นพระหลาน พระหลานก็นิมนต์ไป ก็ไปร่วม ก่อนจะไปร่วม เฮาก็มาพิจารณาก่อน พิจารณาว่า โอ้ โยมอานี่ ลาวก็เฮ็ดบุญ ลาวก็เฮ็ดสมควร เป็นบาปกรรมอิหยังน้อ ลาวคือเป็นโรคเป็นภัยหลาย คันแม่นว่าอันพระพุทธองค์เพิ่นตรัสไว้นะ เพิ่นว่า บุคคลผู้เกิดขึ้นมาแล้ว ชอบเบียดเบียนสัตว์ เบื้องหน้าแต่ตายไปย่อมเข้าถึงนรก ถ้าไม่ไปนรกมาเกิดเป็นมนุษย์ ย่อมเป็นผู้มีโรคภัยไข้เจ็บมาก นี่คือองค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้ ตรัสไว้ ทีนี้ก็มาพิจารณาเบิ่ง พิจารณาเนี่ย อาตมาภาพสิใช้การอธิษฐาน อธิษฐาน อยากรู้ อยากเห็นก็อธิษฐาน ขอบุญพระพุทธเจ้านั่นแหละ บุญพระพุทธพระธรรมพระสงฆ์ บุญศีลบุญธรรมบุญทานนั่นแหละ นั่งอธิษฐานเบิ่ง อธิษฐานเบิ่ง มันเห็นงัวตัวหนึ่ง เป็นงัวตัวเมีย งัวตัวเมีย แล้วบาดนี้ งัวตัวเมียนี่ก็สีน้ำตาล งัวสีน้ำตาล แต่เป็นงัวตัวเมีย อยู่ท้ายมันนั่น อยู่ก้นมันนั่น มันถืกแส้ฟาดเนี่ย ฟาดจนเป็นคลอง จนเป็นคลองเลือดไหลซึมเด้ มันเห็นจั่งซั้น มันเห็นจั่งซั้นแล้ว บาดทีนี้ก็ไปร่วมงานโยมแล้วเรียบร้อย ก็ถามอาอีกคนหนึ่ง โยมอา โยมผู้ลาวเสียไปนี่ อาผู้ลาวเสียไปนี่ ลาวได้เคยทำบาปกับงัวบ่ ว่าซั่น ถามอาผู้ยังอยู่เด้ เคยได้ทำบาปกับงัวบ่ เป็นต้นว่าตีมันจนเลือดออก เลือดตกยางออกจั่งซี้ เคย เพิ่นก็เลยเว้าให้ฟัง เคยแล้วอาจารย์ มันเคย คือเพิ่นแต่งงานแล้วเนี่ย เพิ่นจะออกเฮือน เพิ่นจะออกเฮือน สามีเพิ่นก็สิอยู่ฟากน้ำทางพุ้น คืออย่างแม่น้ำแถวนี้ก็สิแม่น้ำโดมเนาะ ข้ามโดมไปทางพุ้น ข้ามโดม ข้ามห้วยไปทางพุ้นเด้อ ว่าซั่น บ้านเพิ่นอยู่ทางพุ้นเนาะ เพิ่นสิไปอยู่กับสามีเพิ่น แม่ก็สิแบ่งงัวให้ส่วนหนึ่ง หลายโตละ เพิ่นแบ่งให้ก็อย่างน้อยก็สอง สาม สี่โตพุ้นละ เพิ่นแบ่งไปเป็นมูล เป็นมูล งัวนั่นมันบ่เคยข้ามน้ำ มันบ่เคยข้ามน้ำ เมื่อมันบ่เคยข้ามน้ำ ลาวก็สิจูงเอาโตที่มันข้ามน้ำได้นั่นไปก่อน พวกแม่มันนั่นล่ะ พวกมันไปข้ามอยู่เรื่อยนั่น จูงไปก่อน ไปผูกไว้ทางพุ้น โตนี้มันจะบ่ไปเลย มันสิถอยอย่างเดียว มันสิดิ้นอย่างเดียว มันสิเต้นอย่างเดียว แล้วตีมันจนเลือดออกนะ ตีมันจนเลือดแย้มพุ้น มันก็บ่ข้ามงัวตัวนั้น จนบ่ได้เอาไปนำหมู่ เพราะหยัง เพราะว่ามันบ่เคยข้ามน้ำ แต่ว่าลาวตีมันจนเลือดออก ที่อาตมาภาพเห็นว่าเป็นงัวตัวสีน้ำตาล อันสีน้ำตาลแล้วก็งัวสีจำปาเนาะ บ้านเฮาเอิ้นงัวสีจำปา บาดนี้ก็เลย โอ้ มันเป็นความจริงแล้วอาจารย์ ว่าซั่น แม่นตามที่อาจารย์เห็นนั่นล่ะ เอื้อยก็ตีมันจนเลือดออก ก็น้อยก็เห็นนำอยู่ ตัวน้อยเป็นเด็กน้อยนะว่า เพิ่นบอกให้ฟังเนาะ บาดนี้คำสอนของพระพุทธเจ้ามันตรงบ่ บาด ตรงเด้ ตรง บุคคลผู้เกิดขึ้นมาเป็นคนชอบเบียดเบียนสัตว์เบื้องหน้า แต่ตายไปย่อมเข้าถึงนรก ถ้าไม่ไปนรกมาเกิดเป็นมนุษย์ ย่อมเป็นผู้มีโรคภัยไข้เจ็บมาก เนี่ย เพิ่นบอกจั่งซั้นได้นี่ เพิ่นจำแนกกรรม จำแนกกรรมนั่นมันมีอยู่เจ็ดอย่าง แต่อาตมาภาพนี่ยกมาอย่างเดียว นี่ยกมาอย่างเดียวให้ฟัง บาดทีนี้ คันเฮาทำบุญแล้ว เฮาก็ยังสิทำบาปอยู่นั่นน่ะ แต่ว่ามันได้บ่ท่อเสีย คันบาปมันมาก มันก็ต้องได้รับผลของกรรม เฮาสวดบ่แม่นสวดซื่อๆ ได้ สวดแผ่เมตตานี่ เราทำกรรมอันใดไว้ เป็นบุญหรือเป็นบาป จะต้องได้รับผลของกรรมนั้นๆ สืบไปนี่ บ่แม่นสวดซื่อๆ มันสวดแล้วมันต้องมีอยู่ในโตเฮานั่นล่ะ มีอยู่ในโตเฮา กรรมดีหรือกรรมชั่วนั่น เฮาเฮ็ดแล้วมันบ่ได้หนีจากเฮา ตามเฮาอยู่ตลอด ตามเฮาอยู่ตลอด ตามไปมันข้ามภพข้ามชาติพุ้นเด้ มันธรรมดาเลย มันคือพระพุทธองค์ตรัสไว้ เบื้องหน้าแต่ตายไปย่อมเข้าถึงนรก ถ้าไม่ไปนรกมาเกิดเป็นมนุษย์เนาะ เกิดใหม่อีก ยังมาพ้อเรื่องของความเจ็บไข้ได้ป่วยนี่ คันเฮาเบียดเบียนเขา ถ้าการฆ่าแล้วเอาไปทำบุญเนี่ย ฆ่าไปทำบุญก็สิได้บุญตั๊ว ว่าซั่นว่านี่ก็บ่แม่นเด้ บ่แม่น ยกตัวอย่างให้ฟังเนาะ ยกตัวอย่างให้ฟังก็คือ มันมีโยมนอกศาสนา โยมนอกศาสนานั่น เพิ่นสิกล่าวโจมตีพระพุทธศาสนา โจมตีพระสมณโคดม ดีแต่สอนลูกศิษย์ ดีแต่สอนคนอื่น บ่ให้ฆ่าสัตว์ แต่ว่าบรรดาสาวกของพระสมณโคดมนี่ ยังบริโภคเนื้อสัตว์อยู่ คันเป็นแนวนี้ก็แปลว่าส่งเสริมให้เขาฆ่าสัตว์ ส่งเสริมให้เขาฆ่าสัตว์ ผู้ได้ยินนั่นแม่นไผ ผู้ได้ยินนั่นคือหมอชีวกโกมารภัจจ์ หมอชีวกโกมารภัจจ์ก็เลยเอามาพิจารณา เอามันจริงคือเขาว่านี่ ถ้าพระบ่ฉันนี่เขาก็บ่ฆ่า เนี่ย คันคนคิดธรรมดา คิดหน่อยๆ ก็สิคิดส่ำนั้น คิดบ่กว้าง ก็เลยไปถามพระพุทธองค์ พระพุทธองค์บอกว่าจั่งใด พระพุทธองค์บอกว่า ชีวก การที่ภิกษุฉันเนื้อได้นั้น คือฉันด้วยความบริสุทธิ์ หนึ่ง ไม่ได้สั่งเขาฆ่า สอง ไม่ได้เห็นเขาฆ่ามาเพื่อเรา สาม ก็ไม่ได้รังเกียจว่าเขาฆ่ามาทำเป็นอาหารมาให้เราเนี่ย บริสุทธิ์แล้วนะ คันบ่ได้สั่งเขาฆ่า บ่ได้เห็นเขาฆ่า บ่ได้รังเกียจว่าเขาฆ่ามาเพื่อเฮาเนี่ย ก็คือฉันได้ บาดพระพุทธองค์ก็ตรัสต่อไปอีกว่า การฆ่าสัตว์บำเพ็ญบุญ ย่อมประสบสิ่งที่ไม่ใช่บุญอยู่ห้าประการ สั่งให้เขานำสัตว์มา ไม่ประสบบุญเป็นข้อที่หนึ่ง สัตว์นั้นถูกกักขัง ไม่ประสบบุญเป็นข้อที่สอง สั่งให้เขาฆ่าสัตว์นั้น ไม่ประสบบุญเป็นข้อที่สาม สัตว์นั้นกำลังถูกฆ่า ไม่ประสบบุญเป็นข้อที่สี่ ฆ่าเสร็จแล้วทำเป็นภัตตาหาร นำไปถวายพระภิกษุสงฆ์หรือนำไปถวายพระพุทธเจ้าหรือพระภิกษุสงฆ์ ย่อมไม่ประสบบุญเป็นข้อที่ห้า นี่ ฆ่าสัตว์บำเพ็ญบุญนี่มันจะบ่ได้บุญเลย มันจะบ่ได้บุญเลย ด้านการให้ทานของเฮานี่ก็ต้องให้มันมีศีลเด้อ ญาติโยมสาธุชน ให้ ให้ทานมีศีลคือรักษากายกับรักษาวาจา คันรักษากายรักษาวาจาได้นั่นเอิ้นว่าศีลโลด เอิ้นว่าศีล สิมาทานหรือบ่สมาทานก็ตาม คันสมาทานไปแล้วบ่เฮ็ดนั่นน่ะ มันแฮ่งฮ้ายเด้นั่น แฮ่งสิเป็นบาปซ้ำ สมาทานแล้วบ่ทำตามคำสมาทาน อย่างสมาทานบอกว่าจะบ่ฆ่าสัตว์ก็ไปฆ่า สมาทานว่าสิบ่ลักขโมยก็ไปลัก จั่งซี้ มันก็ดี มันก็สิบาป มันก็สิบาปเด้ คันบ่เฮ็ดนำ แม้คุณทั้งหลายสมาทานศีลวันหนึ่ง 100 ครั้ง ถ้ายังไม่ละบาป ก็ชื่อว่าท่านทั้งหลายยังไม่มีศีล ถ้าว่าละบาป ละบาปได้แล้วนั่นล่ะ มันจึงเป็นศีล คันมีศีลแล้วมันเป็นจั่งใด มันคือคำเด้บัด คือคำโบราณเพิ่นว่า โบราณเพิ่นว่าบัด ทำทานให้มีศีลพร้อม ผลบุญจั่งเฮืองฮุ่ง มีศีลคันบ่คิดละเว้น สิเป็นได้ฮ่อมใด ว่าซั่น ก็ละเว้นก็คือละบาปนั่นล่ะ ละบาปทั้งกายทั้งวาจาทั้งใจ บาดนี้คันเฮาทานมีศีลแล้ว บาดนี้ก็ให้มีภาวนานำ มีภาวนา ภาวนานี่มันเป็นทางเด้ มันเป็นทางที่จะไปสวรรค์ เป็นทางที่จะไปสวรรค์ เป็นทางที่จะไปนิพพาน เป็นทางที่สิไปพรหมเด้ เป็นทางสิไปสวรรค์ไปพรหม หลังจากให้ทานรักษาศีลแล้วน่ะ มีการภาวนานำนั่น โอ้ บ่ตกต่ำเด้ คันแม่นเกิดมาอีกว่าซั่น ก็เป็นผู้มีสติปัญญาดี แล้วก็เกิดมาอีก คันภาวนาดี ถ้าภาวนาบ่ดีว่าซั่น ก็ยังไคกว่าผู้บ่ภาวนาเนี่ย ไคกว่าหลาย เป็นจั่งซั้น เอาหยังล่ะมาภาวนา เอาสิ่งที่มันมีอยู่ในร่างกายเฮานี่มาภาวนา อย่างลมหายใจนี่ บ่ได้ซื้อ บ่ได้หา บ่ได้ไปขอผู้ใดเลย นอนหลับอยู่มันก็มีลมหายใจ หายใจเข้า หายใจออก วับแวบ วับแวบอยู่ นอนหลับก็ได้ ผู้ลางคนหอนอนโกนมานะ นอนโกน โกนก็ยังมีลมหายใจเลย ซ่อมเบิ่งเด้อ ผู้ใดนอนโกนกอกกอกนั่น มีลมหายใจอยู่ได้นั่น บ่ทันตายเด้นั่น มีลมหายใจ เอาลมหายใจนี่แหละมาเป็นบทภาวนา เป็นบทภาวนา บทภาวนาจั่งใด๋ กำหนดดูลมหายใจเข้าออก มันเป็นอานาปานสติ อานาปานสติ คันผู้ใดเฮ็ดมากแล้ว เจริญมากแล้ว ย่อมมีผลใหญ่ ย่อมมีอานิสงส์ใหญ่ นี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสจั่งซั้นเด้ อานาปานสติ อันบุคคลเจริญธรรมให้มากแล้ว ย่อมมีผลใหญ่ ย่อมมีอานิสงส์ใหญ่ เฮ็ดให้มาก ให้เฮ็ดจั่งใด๋ว่าซั่น ตั้งสติอยู่บ่อยๆ ตั้งสติอยู่ที่ลมหายใจอยู่บ่อยๆ ตั้งไว้ไสสติเฮา ตั้งไว้นี่ ซานดังนี่ ตั้งไว้ซานดัง หรือว่าปลายจมูก ปลายจมูก เฮาแนมลงไปมันสิเห็นดอกปลายจมูกของเจ้าของ ลมออกก็ให้มันฮู้ ลมเข้าก็ให้มันฮู้ ลมบ่ออกบ่เข้าก็ให้มันฮู้ ฮู้ลมเข้าลมออก ลมสั้นลมยาว ลมสั้นออกสั้น ลมยาวออกยาว เบิ่งไปเบิ่งมาบ่เห็นลมบาดนี้ บ่เห็น คันบ่เห็นลมนี่ก็ มันบ่แม่นว่าลมเบิดเด้ บ่แม่นว่าลมเบิด บ่แม่นว่าลมมันเบิด ลมมันยังอยู่แต่เฮาบ่เห็นซื่อๆ ลมมันยังอยู่คือเก่าหั่นละ ภายในลมหายใจเข้าออกนั้นน่ะ มันมีทางแห่งพระนิพพาน มันมีทางไปพระนิพพานในลมหายใจออกเนี่ย มันมีเข้าออกเนี่ย มันมีทางไปนิพพาน ทางไปนิพพานจั่งใด๋ เฮาสวดอยู่ เฮาสวด เฮาสาธยาย ติลักขณาธิคาถา สัพเพสังขาราอนิจจาติ ยะถาปัญญายะปัสสติ สัพเพสังขาราทุกขาติ ยะถาปัญญายะปัสสติ สัพเพธัมมาอนัตตาติ ยะถาปัญญายะปัสสติ เมื่อใดบุคคลเห็นด้วยปัญญาว่า สังขารทั้งปวงไม่เที่ยง สังขารทั้งปวงเป็นทุกข์ ธรรมทั้งปวงเป็นอนัตตา นั่นแหละคือทางแห่งพระนิพพาน อันเป็นธรรมหมดจด ลมหายใจเข้าออกนี่เป็นอนิจจัง เป็นทุกขัง เป็นอนัตตา อนิจจังจั่งใด๋ เข้าไปแล้วนะ มันอยู่บ่ดนได้ มันออกมานี่ คือความไม่เที่ยง คันเฮากั้นไว้บาดนี้ กั้นไว้บาด กั้นไว้เบิ่ง ลองกั้นไว้ กั้นได้บ่ดน เพราะหยัง เพราะมันเป็นทุกขัง กั้นจั่งใดก็กั้นบ่ได้ เพราะมันเป็นอนัตตา ไม่สามารถที่จะบังคับบัญชามันได้ ฉะนั้นมื้อนี้อาตมาภาพได้มาเยี่ยมมายาม หนึ่ง คึดเห็นคุณครูบาอาจารย์เนาะ มีพระเดชพระคุณหลวงพ่อผู้ล่วงลับไป แล้วก็พระอาจารย์ทองล่าผู้มาเป็นเจ้าอาวาสใหม่ ก็อยากมาเบิ่งญาติโยมสาธุชนทางวัดไทยพัฒนา มาเว้าเรื่องใดให้ฟังมื้อนี้ มาเว้าเรื่องทาน มาเว้าเรื่องศีล มาเว้าเรื่องภาวนา ฉะนั้นพูดมาก็สมควรแก่เวลา ขออนุโมทนาในบุญกุศลของญาติโยม สาธุชนทุกท่านทุกคนที่มีดวงจิตดวงใจเป็นพลังเป็นอำนาจแห่งบุญแห่งกุศล บุญกุศลอันใดที่พวกท่านทั้งหลายได้กระทำบำเพ็ญมาแล้วในอดีต กำลังบำเพ็ญอยู่ หรือจะบำเพ็ญต่อไป ขออนุโมทนาอย่างยิ่ง บุญกุศลอันใดที่อาตมาภาพได้กระทำบำเพ็ญมา โดยการบวชในพระศาสนา รักษาศีล เจริญสมาธิ เจริญปัญญา แสดงพระธรรมเทศนาในครั้งนี้ ด้วยอำนาจแห่งคุณพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ขอบุญนี้จงปกป้องคุ้มครองญาติโยมสาธุชนทุกท่านทุกคนให้มีแต่ความสุข มีแต่ความเจริญ ในพระสัทธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ด้วยกันทุกท่านทุกคนเทอญ